เอามาพี่น้อง ทักทายสบายดีเอฟซีของคนทำสวนมื้อนี้ มื้อนี้หลังจากเฮาเจอท็อปเนาะ เมื่อวานนี้ ประมาณสักสี่ต้น ที่มันเข้าแล้ว เข้าแล้วกระจายทุกเลย ทุกต้นทุกลูกเลย เพราะว่าต้นนั้นน่ะ ต้นใดที่มันเข้า ก็ตอนนี้ เมื่อวานนี้มันมีอยู่ต้นนี้นี่ ต้นนี้ก็ 10 เท่าไหร่ 16 16 ลูก แต่มื้อนี้มันกระจายมานี่นี่ ลูกนี้นี่ เห็นบ่ เห็นบ่ ลูกเดียวนี่กำลังเริ่ม เพราะว่ามันน่าจะบริเวณนี้ก็ถ้าบ่ได้เข้าต้นหนึ่งน่ะ เรียบพี่น้อง คันถ้าว่าฉีดยาบ่ทันแล้วก็รักษาบ่ทันนี่ก็อันตรายพี่น้อง บ่ฮู้ว่าสิได้ขายหรือว่าสิได้ไปจีนนำหมู่บ่ เมื่อยที่สุดพี่น้อง ปีก่อนก็เข้าอยู่ แต่ว่าบ่หนักขนาดนี้ แต่ปีนี้เนี่ยหนักหน่วงพอสมควรพี่น้อง หนักหน่วง ปีที่แล้ว ปีก่อนๆ มันเข้าต้นละลูกสองลูก ฉีดยาไปก็หาย ตัวนี้เมื่อวานนี้เก็บบ่หมด สงสัยฉีดยามาแล้ว อาการมันสีดำๆ นี่ เห็นบ่นี่ เรียบร้อยเลยนี่ มันเพิ่งจะเข้านี่ ถ้าฝนตกไม่เห็น ถ้าฝนตกนี่ ฝนตกคือมัน สีมันดำหมด แต่นี่มันมีแสงแดด แล้วมันมีแสงแดด แต่น่ากลัวที่สุดคือแดดลม แดดลมอย่างนี้ เฮ็ดให้มันลามไว เอา อย่างใดก็สู้ๆ พี่น้อง ผู้ใดที่เจอปัญหาแบบนี้ก็บอกคอมเมนต์มาเด้อพี่น้องเด้อ น่าจะหลายคนแล้วแหละเจอปัญหาแบบนี้